大家好，Mr. Mansu，今日會為大家講呢就係 S5 嘅 Mastering Mathematics exercise 15A question 20。我哋審題啦。Jennifer wants to travel from Hong Kong to Taipei via Guangzhou on the same day. The table below shows the schedules of trains and flights between the cities in a day。講解下先啊 ，train 呢當然係搭火車啦，而 flight 呢就係搭飛機嘅。OK， 咁assumes all the trains and flights are in the schedule， 即係話呢，所有嘅火車嘅航班飛機嘅航班呢，都係根據時間表而進行嘅。In how many ways can Jennifer travel from Hong Kong to Guangzhou？ 到底Jennifer 如果由香港去廣州係幾多個方法呢？嗱，如果佢由香港去廣州呢，一程啦，咁佢一程有幾多個選擇啦？佢一係就搭火車，一係呢就搭飛機，係咪？咁啊，火車有3班，飛機有3班，咁佢夾埋6個選擇咯。無論佢係揀火車定係揀飛機，都達至咗由香港去廣州呢一件事嘅。咁有2條路，殊途同歸。所以 number of ways 幾多方法呢？就3加3就6個方法，由香港去廣州。好啦 ，Part B 啦。In how many ways can Jennifer travel from Hong Kong to Taipei via Guangzhou？Jennifer 由香港就去台北就要經過 via 呢個嘅廣州。咁首先呢，即係話佢要由香港去咗廣州先啦。咁我哋計咗啦，由香港去廣州呢就有6個方法啊嘛。咁啊，第一個彩池咯，即係抽好晒獎咯。好啦，第2次啦，佢又要再抽獎啦，就係佢喺廣州去台北嗰陣時，你咪有2揀1啦，啱唔啱啊？OK， 咁我哋就話啦，第2個彩池呢就有2嘅。咁記得啦，我哋講咗啦，係抽2次獎嘅，因為佢一程就由香港去廣州就抽咗1次獎，第2程就由廣州去台北。OK， 咁抽2次獎咪即係過2關，過2關咪即係成咯。6乘以2當然就係12啦。咁呢條數又話計完㗎啦。咁就多謝大家啦，拜拜。